กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณครูบาอาจ๋ารย์ ต้านเจ้าพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดป่าแดงมหาวิหาร ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ และเจริญปอนญาติธรรมตี้ติดต๋ามฮับฟังสัญญาณตางเฟซบุ๊ก เฟซไลฟ์ ของวัดฝายหินก็ดี ของวัดวังสิงห์คำก็ดี ของวัดศรีรัตนมงคลร้องยาวก็ดี แล้วก็หลายๆ วัดตี้ญาติธรรมได้จ้วยกั๋นแชร์ไลฟ์รายก๋านธรรมะสู่ญาติธรรมในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ได้นำเอาธรรมะสารธรรมคำสอนปื๊นบ้านล้านนามาปบมาปะกับญาติธรรมญาติโยมเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ยกเว้นปี้น้องศรัทธานาบุญตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ขอบพระคุณกับทุกท่านเน่อตี้ได้ติดต๋ามฮับฟังรายก๋าน วันนี้หลังจากตี้เสร็จก๋านเสร็จงานทำบุญอายุวัฒนมงคลครบรอบวันเกิด เมื่อวันอาทิตย์ตี้ 25 ตี้ผ่านมา แต่ว่าก็ได้หยุดพักไปเหี่ยวเจ๊า วันนี้ก็จะได้มาปบมาปะกับญาติโยมศรัทธานาบุญเฮาต้านตังหลาย ก็ก่อนอื่นตี้เฮาจะได้อู้ได้เอ่ยกั๋นนั้นก็ขอยกไปต๊ายรายก๋านเนาะ ได้กล่าวขอบคุณพระเถระครูบาอาจ๋ารย์ญาติโยมศรัทธา หรือว่าใผตี้มาร่วมงานสัมผัสบรรยากาศเป๋นจาใดพ่อง กำเดียวก็จะได้ขอเมตต๋าเวลากับตางสถานีเปิ้นในต๊ายรายก๋าน ในช่วงแรกนี้ก็ขอ ญาติโยมศรัทธาเฮาได้ตั้งอกตั้งใจ๋ ฮับเอาน้ำธรรมกำสอน เปื้อเป๋นมังคละมงคลในยามเจ๊า วันนี้ก็จะได้นำเอาธรรมเรื่องใหม่ ใหม่ปัจจุบัน แต่ก็เกยเตสน์หื้อฟังไปครั้งนึ่งแล้ว แต่ก็เมินมานักแกละ สาเหตุก็เพราะว่าต๋อนนี้ธรรมเรื่องใหม่ เปิ้นยังบ่ได้พิมพ์กั๋นออกมาเตื้อ อันตี้ออกมาตุ๊ลุงก็เอามาเตสน์บ่ตกบ่เสี้ยง ก็ไปเซาะหาตี้ไหนตี้มีพ่อง ก็ส่วนมากก็เตสน์ไป ก็รอถ้ามันใหม่สิงๆ มาก็เอามาเตสน์ต่อกั๋นไป ธรรมเตสนาตี้จะนำมาเตสน์หื้อฟังกั๋นแหมครั้งนึ่งนี่ก็คือจักเข็บหัวแสง จักเข็บหัวแสงนี่ก็เป๋นธรรมะตี้ม่วน มีสาระ มีคติธรรม บางท่านก็ฟังไปฟังไปมันหลายอยู่เนาะ ฟังเรื่องนั้นจับเรื่องนั้นเรื่องนั้นลืม ถึงแม้จะฟังหลายครั้งหลายเตื้อ แต่อาจจะหลงจะลืมบางช่วงบางต๋อนไป ตุ๊ลุงก็เลยนำมาเตสน์หื้อได้ฮับฟังกั๋นต่อ เพราะฉะนั้นโอกาสบัดนี้เจิญญาติโยมสาธุชนทุกท่าน ตั้งอกตั้งใจ๋ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ฟังน้ำฟังธรรมกั๋นในยามเจ๊า แล้วก็เดี๋ยวต๊ายรายก๋าน ใผจะอู้จะเอยกับตุ๊ลุง ก็ก้อยโทรศัพท์เข้ามาอู้กั๋นในต๊ายรายก๋านเน่อ โอกาสบัดนี้เจิญตั้งอกตั้งใจ๋ฟังธรรมกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สัตถา สาวัตถิยัง วิหะรันโต เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม ภิกขูนัง กะถัง อารัมภะ อิมัง จาตะกัง กะเถสีติ สาธะโว ดูราสัปปุริสะตังหลาย ผู้คะนิงหมายใคร่พรากป๊นตุ๊กข์ยากเคืองกา มีนานาน้อยใหญ่ในโลกใต้สงสาร จึงปากั๋นนมัสก๋านจิต๋ามเตียนธูปไต้ ยอดอกไม้ดวงดิ่ง อัญจุลีกลมเกล้า ปู๋จาแก้วเจ้าตังสามประก๋านแล้ว สมาตาน โกฏแขวดฮับศีลห้าศีลแปดกับต๋น เปื้อหื้อกุศลหลายสิ่ง นาบุญยิ่งนานา มีถมหนาปันปอ จึงฟังธรรมต่อตวยไป เปื้อเป๋นปัจจัยจ้วยก้ำหื้อล่วงล้ำภัยมาร เปื้อเป๋นญาณกว้างใหญ่ ปาข้ามตาตังวังบน นำเอาต๋นไปฮอดเวียงแก้วยอดเนรปาน จุ่งมนสิก๋านฟังถี่ จักกล่าวจี๊แนวใหญ่ ลำดับไปแต่เก๊า ตราบต่อเต้าสุดปลาย หื้อต้านตังหลายน้อยใหญ่ ได้ฮู้ใคว่บัดเดี๋ยวนี้แลนา เอกัสสะมิง กิระสะมะเย ดังเฮาจักฮู้มานี้ใส่ ปางตี้ ปางพระตี้ไวสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกอันตรายแห่งสัตว์ตังหลายน้อยใหญ่ ผู้จมอยู่ใต้สงสาร ผู้พงสำราญยังจอดในอารามยอด จื้อเจตวนอาราม อันรุ่งเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี ยะถา และมียามใดดังอันตะตา ในกาละยามนั้นเล่า อันว่าเจ้าภิกขุตังหลาย อันมานั่งใหญ่มวลหมู่พร้อมหน้าอยู่โรงธรรม มีหน้านำหนุ่มเฒ่าพ่องเป๋นเก๊า อักกสาวกา เป๋นอรหันตาวิเศษ ดับกิเลสหายโหน พ่องพงเอาต๋นบวชใหม่ ยังไปฮู้ใคว่จบทอง ค่ำเจ๊าปองใจ๋จอด ใคร่เถิงยอดอรหันตา พ่องวงศาแต่เก่า เป๋นจื้อเจ้าผาบปุรี พ่องเป๋นเศรษฐีป้อก๊า พ่องเป๋นไพร่ฟ้าคนใน พ่องเข็ญใจ๋กั๋นอยาก พ่องเข้าของมากเหลือหลาย ตั้งใจ๋หมายใคร่ฮอด เวียงแก้วยอดเนรปาน จิ่งละวงวานปี้น้อง หนีจากห้องเกหา มาวันตาก้มเกล้าไหว้พระพุทธเจ้ายอดจินมาร ปฏิญญาณขอบวช บวชแล้วลวดบำเพ็งธรรม มีหนานำหลายแหล่ นับบ่แป๊ดีหลี อันว่าภิกขุณี อันว่าภิกขุมีน้อยใหญ่ มาพร้อมไขว่จอมกั๋น ก็ใค่ปันกล่าวอู้ต๋ามต๋นได้ฮู้ฟังมา ว่าอาวุโส ดูกราต้านตังหลายเหย มวลหมู่อันมาพร้อมอยู่แนะนำ อันว่าพระองค์คำนั่งเกล้า คือพระพุทธเจ้าเรารา ผาสุดมาบ่จ๊า ได้เป๋นกำพร้ามองขี เหตุพระเตวียศใหญ่ ผาสุดได้ 7 วัน ก็ดับขันธ์กล้าพรากต๋ายละจากเมืองคน ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตุสิดา ละบุตต๋าอ่อนน้อย คือพระยอดสร้อยคุณธรรม หื้ออยู่หอคำค่ำเจ้า กับแม่น้าเจ้าจื้อประชาบดี ตังแม่นมมีหลายหลาก ได้อุปัฏฐากลมลา เถิงวัยยาหนุ่มเนา ได้เป๋นเจ้าเสวยเมือง ยะสะเรืองแผ่กว้าง ไพร่น้อยอ้างจมบาน บ่ปอดนานสักหยาด พระตัดขาดอาลัย ละเวียงใจ๋ไว้เปล่า ละนางหน่อเนา ยะโสธรา ละราชบุตตาหน่อเนื้อ ตังเผ่าเจื้อวงศ์วาน ออกจากสถานเตตองคงเขตห้องราชธานี พระได้หนีออกบวช บวชแล้วลวดบำเพ็งธรรม บ่เมินนำแต่เล่า ได้ 6 ขวบเข้าวสสา ก็ได้ตรัสผญาจบจอดเถิงจิกยอดสัพพัญญู คนจุมปูโลกไต ตังเตปะไทยจุสถาน ต่างจมบานจื้นยาว สาธุเซ้าจุติสา ปากั๋นมาก้มกล่าวขอ เป๋นพระเจ้าโผดสอนธรรม พระองค์คำโยดโยด ก็ผายโผดคุณแนะนำสัตตาหลายหลากหื้อได้ ป๊นจากสงสารเถิงนิพพานกำนา เสี้ยงตุ๊กข์โศกกล้าเคืองเข็ญ ส่วนเตวทัตเห็นใจ๋ถอย บ่จื้นจ้อยจมบาน เต้ามานะหาญบาปกล้า ป๋องค้ำค่าพระสัพพัญญู บ่มาจูอยู่ไกล นบน้อมไหว้ฟังธรรม เต้าป๋องกระตำคำราบข่มขนาบหลายประก๋าน บาปตั๋วหาญได้จ้องลวดจักลงห้องอเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันแลนา อะถะ สัตถา เมื่อนั้น สัพพัญญูต๋นผ่านแผ้ว ก็ผาบไปแล้วยังหมู่มวลมาร พงสำราญยังย่อนอยู่บ่อนนะ อยู่ในบ่อนคันธกุฎี หูทิพย์มีเป่งปอยได้ยินถ้อยกำจ๋า อันภิกขุสังฆามวลหมู่หากกล่าวอู้จ๋ากั๋น พระเล็งหันเก๊าเหตุจักควรเตสน์เตสนา ยังจริยาจาติเก่าหื้อแก่เจ้าภิกขุตังหลาย จึงเสด็จพลันพาย กลับรากออกไปจากคันธกุฎี ดังราชสีห์ตั๋วเลิศแล้วออกจากถ้ำแก้วคูหา กัญญาตาไปรอดเถิงตี้จอดลงธรรม พระองค์คำต๋นซักสวาทก็นั่งเหนืออาสนะ อันภิกขุสังฆาน้อยใหญ่หากดาปูไว้เป๋นนิรันดร์ กันพระคุณธรรมต๋นผ่านแผ้วนั่งลงแล้วสันดี ภิกขุมีมวลหมู่ก้าอันอยู่พร้อมโรงกั๋น ก็ยังกำเสียงไขว้รีบขับไวอัญจุลี ถ้วนสามตี้ จุผู้แล้วนั่งอยู่ได้ได้ พระบุญผายตี้ไวเล็งเลียบไขว้ไปมา ผ่อภิกขุสังฆามวลมาก ผ่อแล้วหากดูงาม นั่งเรียงต๋ามหนุ่มเฒ่า เต๋มตั๋วเต้าลงธรรม บ่ไขกำกล่าวอู้ บ่ห่อนฮู้จ๋ำไอ พระเล็งไปไขว้แล้ว จึงไขขะอูบแก้วจะถาม ด้วยกำงามอ่อนอ้อย ฟังจื้นจ้อยวอนหัว ว่ากายานุทะ ภิกขเว เอตระหิ กถายะ สันนิสินนา ดังนี้ ภิกขเว ดูกราภิกขุสงฆ์ต๋นทะลง ศีลใสสะอาด บ่ใคร่ปนเขตอบาย ต้านตังหลายมวลหมู่ พงกล่าวอู้สังจา หันเฮามาจวนใส่ ลวดยังไว้กลางหน ฮับปากต๋นจุผู้ บ่กล่าวอู้ยาวไป จุ่งจะไขกล่าวจี๊ หื้อแจ้งถี่ขีญา ตี้นั้นนา เจ้าภิกขุต๋นองอาจ จบฉลาดโดยโวหาร ก็นมัสก๋านก้มเกล้า บอกพระเป๋นเจ้าต๋ามมี พระมุนีต๋นผ่านแผ้วได้ฟังแล้ว จึงจะไขว่า ภิกขเว ดูราภิกขุตังหลาย ผู้ขงขวายข้ามเจ้า เปื้อดับเก๊าตัณหา เฮาเกิดมาพงน้อยในจาติซ้อยสุดปาย แม่ได้ต๋ายละพราก ป้อเจ้าหากยังมี ตังนางปัจจาบดีแม่นา ตังปู่ป้าอาวอา สายวงศาเผ่าเจื้อ ต่างใฝ่เอื้อแป๋งปัน จุคืนวันค่ำเจ๊ามาอยู่เฝ้ารุมรา สัพพะโภคาก้ายิ่ง มีจุสิ่งจุประก๋าน ตังสมปานน้อยใหญ่ ก็เมี้ยนไขว้บัวระมวล จึงบ่ควรออกปากว่าดูหลากอัศจรรย์ ยามเฮาพ่ายพลันต๋าย เกิดเอาก๋ำเนิดหลายหน ผัดเวียนบนปั่นกว้าง พงก่อสร้างสมปาน แต่เมินนานแต่โสดหลายกับโกฏวัสสา เฮาเกิดมาบ่จ๊า แม่พรากหน้าเมือมอน เฮาอาวรณ์กั้งแก๊น ตุ๊กข์ถังแน่นถมหนา เหตุอนาถา ยากไร้บ่มีเครื่องใจ๊ ครัวใบบ่มีวงใหญ่ ปู่ป๋าตังหมู่หน้า เอาอาไปลุนมานั้นเล่า ได้เป๋นเจ้าผาปุรี ยศศักดิ์มีหลายหลาก จึงควรออกปากอัศจรรย์ อันนึ่งกำใค่ปัน บอกเล่าต๋ามเงื่อนเก๊าขีญา ว่าเตวทัตปลากระหยาบ ปองขนาบตั๋วเฮา บาปบ่เบาจ่องก้อง ลงสู่ห้องอเวจี หากเกยมีบ่ขาดหลายแสนจาติเตียมมาแลนา พระพุทธาต๋นผ่านแผ้ว กล่าวเต้านั้นแล้วลวดบ่ใค่จา ตี้นั้นนาเจ้าภิกขุต๋นองอาจ จึงอภิวาทนมัสการ ว่าข้าแด่พระจินมารเป๋นเจ้า อันว่าเจ้า อันว่าจาติเก่าปางหลัง ผู้ข้ายังไปแจ้งขออาราธนา องค์พระจุ่งแสงไขปัน หื้อผู้ข้าหันแจ้งถี่สุดเสี้ยงตี้สังกาแด่เต๊อะ เมื่อนั้นศรัทธา สัพพัญญูพระพุทธเจ้าจึงจักจาติเก่านานไก๋ นำมาไขกล่าวจี้หื้อแจ้งถี่ต๋ามรายแก่ภิกขุหลาย มวลหมู่ก้าอันอยู่โรงธรรม จึงไขกำกล่าวถ้อยต๋ามบาทถ้อยบาลีว่า อะตีเต กิละ ภิกขเว พรหมทัตโต นามะ ราชา ปาราณสียัง รัจจัง กะเลสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ในอดีตกาลเมินมาก 90 กัปหากเป๋นหมาย มีเต๊าผาบุญผายต๋นนึ่งใส่ จื้อว่าเต๊าไท้พรหมทัตราชราชา เป๋นพญาเจ้าจ๊างในเมืองกว้างปาราณสี เจ้าปุรีนั้นโสดบ่ร้ายโหดทารุณ ปฏิบัติต๋นข้าเจ้าต๋ามฮีตเก่ากองธรรม คบแยงยำป้อแม่ตังเฒ่าแก่ต๋านาย มีใจ๋ผายแผ่เอื้อแต่จาติเจื้อวงศา ตังปโรหิตานักปราชญ์ พราหมณจาติทรงกุล เต๊ากำหนุนจุผู้หื้อได้อยู่สวัสดี บ่ราวีค่ำคาข่มขนาบหิงสา ยังประจาไพร่ไตหื้อฮ้อนไหม้เคืองกา บ่หนีลาละเว้น ลบจากเส้นทศราชธรรม คือหื้อเงินคำเข้าน้ำเสื้อผ้าพร่ำอลังก๋าน แก่คนผานหนุ่มเฒ่าแก่เจ้าเจ้า สมณพราหมณ์แป๋งใจ๋งามจมจื้น จึ่งยกยื่นเตตาน ศีลเจียงขันธ์ห้าข้อ ปฏิบัติต่อคืนวัน เป๋นนิรันดร์จะใจ๋ บ่หื้อได้ปูดขาด บ่ตัณหาหลาย บ่ตัณหาหลายโลภใหญ่ อดขดไหม้เคืองขี มีขันตีตั้งมั่น บ่ด่วนสั่นเอาเบา หากเป๋นเงากว้างใหญ่ หื้อไพร่ไตเย็นใจ๋ เจ้าหอใจ๋พรหมทัตราช นำอำมาตย์โยธา ตางผ้าจ๋าไพร่ไต หื้อตวยไต่ต๋ามธรรม เว้นจากกรรมหึกหยาบ อันเป๋นบาปทารุณ จุมรีปนหนุ่มเฒ่า อำมาตย์เก๊าคนใน จาวเวียงใจ๋ตั๋วดาว ตวยต๋ามเต้าไขปัน ต่างปากั๋นมวลหมู่ ตั้งต๋นอยู่ต๋ามธรรม เว้นจากกรรมบาปกล้า จอมเจ้าฟ้าผาบปุรี พระผู้มีเจ้าฟ้าออกก่อนหน้านำตาง จาวเมืองขวางน้อยใหญ่ จิ่งตวยไต่ต๋ามกำ กั๋นเจ้าหอกคำห้าวหาญ ละเว้นขาดเสียสิ้น เต้าอาจิณค่ำราบ ข่มขนาบหิงสา หื้อประจาไพร่ไตฮ้อนเดือดไหม้ทารุณ ปฏิบัติต๋นแผกเบา จากฮีตเก่ากองธรรม ป๋องกระตำแต่บาป บ่สุภาพต๋ามกอง แม่นจักตี๋ก๋องฮ้องเป่า ไปขั้วดาวราชธานี ว่าหื้อจาวปุรีไพร่ราช ตังอำมาตย์โยธา ขุนต่างต๋าน้อยใหญ่ หื้อตวยไต่ต๋ามธรรม เว้นจากกรรมกล้าหยาบ อันเป๋นบาปจังไร เตี้ยงบ่มีใผสักผู้ จักพร่ำฮู้หันตัน เสียงก๋องนันตะตาด หน้าก๋องขาดเสียดาย ใผบ่หมายตวยไต่ต๋ามเต้าไท้ไขปัน ส่วนเจ้าหอจันทร์พรหมทัตราช บ่ห้าวหาญกาลี ปฏิบัติดีค่ำเจ้า ต๋ามแบบเบากองธรรม เป๋นนายนำก่อนหน้า จุมไพร่ฟ้าเล็งหัน จิ่งปากั๋นตวยไต่ต๋ามเต้าไท้ภูธรแลนา ตัสมา เหตุนั้นไส้ คนโลกไตญิงจายกั๋นต๋น เป๋นนายนำหมู่ หื้อตั้งต๋นอยู่ต๋ามธรรม ยอบยำเฮาไขกำ บอกเล่าสอนหนุ่มเฒ่าคนใน เขาจิ่งมีใจ๋หลิ่งลู่ ฮับพร่ำฮู้หันตัน แล้วปากั๋นรีบฮาว ต๋ามกำกล่าวปันหมาย กั๋นว่านายนำหมู่บ่ตั้งอยู่ต๋ามกอง เต้าติป๋องแต่บาป แต่ใจ๋กล้าหยาบปาลา ตัณหาหนาโลภมาก เว้นเสียจากศีลธรรม ปอยไขกำกล่าวอู้สอนบอกหมู่ญิงจาย ว่าหื้อต้านตังหลายมวลมาก ละเว้นจากอกุศล ก็จักบันดลหื้อได้ฮ้อนเดือดไหม้ปายโลน จุ่งกระตำบุญอย่าขาด อย่าประมาทละสา กำมันจ๋าบอกเล่า ย่อมสูญเป่าได้ เหตุคนตังหลาย น้อยใหญ่ต่างก็ได้ เล็งหันว่าตั๋วแห่งมันนั้นโสด ใจ๋ร้ายโหดมัวดำ มีศีลธรรมแต่ปาก ใจ๋แต๊หากมัวดำ เขาแจ้งกั๋วกะเขาแซ้งกั๋วต่อหน้า ยามลับหลังด่าเตียนขวัญแลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนนึ่งก็บังคมสมเร็จเสด็จ วันนี้ตุ๊ลุงได้นำเอาธรรมเตสนาเรื่องจักเข็บหัวแสง นำมาเตสน์เป๋นปฐมฤกษ์ผูกเก๊าต๋อนแรก ก็ก่ำลังอยู่ในเริ่มแรกอารัมภบทเรื่องราวอยู่เนาะ ก็เดี๋ยวต๋อนต่อไปจะได้เอาเนื้อหาสาระสรุป แล้วก็จะได้เตสน์ต๋อนตี้สอง เปื้อจะได้ปะติดปะต่อหื้อกับญาติธรรมญาติโยมตังหลาย ได้สดับฮับฟังกั๋นเป๋นลำดับไป ธรรมเรื่องนี้มีตึงหมดตึงมวลกั๋น 17 ผูก ก็คงต้องใจ๊เวลาเมินอยู่ กู้เจ๊า กู้เจ๊า กู้เจ๊าเนาะ ก็ฟังรายก๋านกั๋นไป ยามใดตี้อ่อนเพลีย หรือมีศาสนกิจ ก็อาจจะฟังซ้ำกั๋นไปแหมพ่อง ก็บ่เป๋นหยัง วันนี้ดังตี้ตุ๊ลุงได้บอกไป ก็จะเป๋นเจ๊าแรก หลังจากตี้ได้ทำบุญสุนตาน กิ๋นใหญ่ตานหลวง โปนไป ก็จะได้ขอบคุณอนุโมทนาบุญกับญาติธรรมญาติโยมตังหลายตวย โดยเนื่องจากเมื่อวันอาทิตย์ตี้ 25 สิงหาคมตี้ผ่านมา เกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ หรือตุ๊ลุงในวัง ร่วมกับคณะศิษยานุศิษย์ ญาติธรรม ญาติโยม ศรัทธาสาธุชน ผู้ใจ๋บุญใจ๋กุศลตังหลาย ก็ได้พร้อมกั๋นจัดงานทำบุญอายุวัฒนมงคลครบรอบ 56 ปี๋ ก็ผ่านโป๊นไป ในงานก็มีก๋านสืบโหราจะต๋า ถวายตานสังฆตาน มหาตานต่างๆ ก็ได้รับเมตต๋าจากครูบาอาจ๋ารย์ต้านเจ้า อันหมายมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี ต้านเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง ตลอดจ๋นพระมหาเถรานุเถระครูบาสังฆเจ้า ตี้ได้นิมนต์มาโปรดเมตต๋าจ๋ำเริญพระพุทธมนต์ ปี๋นี้ก็เอาครูบาอาจ๋ารย์ต้านเจ้าบ่นักเต้าใด เนื่องจากปอยหลวงก็ก่ำลังแล้ว ไปเมื่อวันตี้ 1 กรกฎานี้บ่ดาย ก็ต้องขอกราบประทานอภัยเน่อ ครูบาอาจ๋ารย์ต้านเจ้าเปื้อนสหธรรมิก ตี้บ่ได้บอกได้เอิ้นได้นิมนต์ก็ดี ก็ต้องขอกราบสุมาประทานอภัย แล้วก็ครูบาอาจ๋ารย์ตี้มา หากแม้นก๋านถวายก๋านต้อนฮับขับสู้ ขาดตกบกพร่องประก๋านใด เกล้ากระผมก็ขอเมตต๋าประทานอภัยกับพระมหาเถระครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสามเณรจุ๊ต๋นจุ๊องค์ ตี้มาร่วมเจริญพระพุทธมนต์ มาฮ่วมอธิษฐานจิตในก๋านครั้งนี้ตวย บ่เต้าแต่นั้นก็ขออนุโมทนาขอบคุณญาติธรรม ญาติโยม แฟนๆ รายก๋าน ป้อออกแม่ออกศรัทธานาบุญทุกท่านทั่วสารทิศ บ่สามารถจะเอ่ยนามได้เป๋นคนเป๋นคนเน่อ เพราะป้อออกแม่ออกศรัทธา ญาติธรรม ญาติโยมสาธุชน เป๋นผู้มีใจ๋บุญใจ๋กุศล มีเมตต๋าต่อตางต๋นตั๋วอาตมาภาพ ต่อวัดวังสิงห์คำ ได้สละก๋ำลังก๋าย ก๋ำลังทรัพย์ เสียสละเวลา ร่วมเป๋นเจ้าภาพ ถวายตานต้นเงิน ต้นทอง ต้นเพชร ถวายตานโฮงตาน ฮับเป๋นเจ้าภาพสังฆตาน ตลอดจ๋นได้นำเอาจตุปัจจัย เครื่องไทยตานสิ่งของ น้อมนำมาอันใสบริสุทธิ์ น้อมนำมาถวายมุทิตาสักการะ มาฮ่วมกั๋นอำนวยอวยปอน หื้อต๋นตั๋วอาตมาภาพ ได้อยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ก็ฮู้สึกตื้นตันใจ๋ โอ้ ปี๋นี้ญาติธรรมญาติโยมกั๋นมากั๋นหลวงหลาย ก็จะเพิ่มจ๋ำนวนนักขึ้นหลายขึ้น มาจากตังกู้อำเภอ มีกู้อำเภอ แต่อำเภอไหนนักพ่องน้อยพ่องก็ต๋ามสายบุญ ต๋ามสายญาติธรรม มาตั้งแต่ละปูน ลำปาง เจียงฮาย แล้วก็ตางเจียงใหม่เฮา ปี้น้องตางเจียงฮายก็มากั๋นหลายบ้าน บ่ว่าจะเป๋นอำเภอเมือง อำเภอพญามังราย อำเภอแม่ลาว อำเภอแม่สวย หลายบ้านหลายจอง ตี้ฟังสัญญาณจากวัดพระแก้ว เปิ้นก็ติดต๋ามปลามตวยกั๋นมากู้ปี๋กู้ปี๋ ส่วนปี้น้องตางเจียงใหม่เฮานี่ก็อย่างตี้ได้กล่าวไป บางอำเภอก็มานัก บ่ว่าจะเป๋นอำเภอเมือง อำเภอสารภี อำเภอแม่ออน อำเภอดอยสะเก็ด สันก๋ำแปง แม่แตง แม่ริม หางดง สันป่าตอง อำเภอแม่วาง แผวจอมตองก็มี ตางเหนือก็มีแผวเมืองป๊าว ตี้ได้มาร่วม แม่แตง หลายบ้านหลายจองหลายอำเภอเน่อ ก็ต้องอนุโมทนา ขอบคุณขอบใจ๋ในเมตตาจิตเมตตาธรรมของทุกท่าน ตุ๊ลุงหรืออาตมาภาพก็บ่มีหยังตี้จะมาตอบมาแตน คุณข้าวแดงแก๋งฮ้อน ตลอดจ๋นบุญคุณตี้ญาติธรรม อี่ป้ออี่แม่ ญาติโยมได้มีต่ออาตมาภาพและวัด ได้มาบางท่านก็มากู้ปี๋กู้ปี๋ ปี๋นี้เป๋นปี๋ตี้เก้าแล้ว บางท่านก็มาพ่อง มาบางปี๋เว้นปี๋ ก็บ่เป๋นหยัง ถือว่าเฮาได้มาสร้างบุญกุศล บางท่านบ่ได้มาก็บ่เป๋นหยัง อยู่บ้านอยู่จองก็โมทนาสาธุเอา น้ำจิตน้ำใจ๋อันใสประเสริฐของป้อออกแม่ออกศรัทธานี้ อาตมาภาพตุ๊ลุงก็จะขอเก็บไว้ในดวงจิตดวงใจ๋เน่อ บ่ละบ่ลืมตี้ญาติโยมศรัทธา แต่ก็ต้องขอประทานอภัย ขอสุมาอภัยกับครูบาอาจ๋ารย์ กับญาติธรรมเน่อ ก๋านต้อนรับขับสู้ อาจจะขาดตกบกพร่องไป หลายสิ่งหลายอย่างเหมือนกั๋นตี้ผ่อตี้ดู บ่ว่าจะเป๋นเก้าอี้นั่งกา บ่ว่าจะเป๋นข้าวป๋าอาหารกา ก็อาจจะขาดตกบกพร่องไป ตลอดจ๋นก๋านปฏิสันถานอู้จ๋าปราศรัยเน่อ บ่ได้อู้ได้ตั๊กได้ตายดี หรือกำใดอาจจะอู้ไปผลดผลิดออกไป ด้วยวาจาอันตี้บ่มีเจตนาเน่อ ก็ส่วนมากหื้ออี่ป้ออี่แม่ได้ม่วนอกม่วนใจ๋กั๋นตังนั้นน่ะ แต่ว่าเผื่อมันมีหยังพลาดพลั้งเผลอไป อาตมาภาพก็ต้องขอประทานอภัย ขอสุมาอภัยกับครูบาอาจ๋ารย์ กับญาติโยมศรัทธานาบุญทุกท่านเน่อ หากแม้นมีสิ่งนึ่งสิ่งใดตี้เป๋นบุญเป๋นกุศล ก็ขอหื้อได้ไปดลบันดาลอภิบาลปกปักฮักษา พระมหาเถระครูบาอาจ๋ารย์ภิกขุสงฆ์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คนกู้บ้านกู้จองเน่อ ตี้ได้มาก็ดี บ่ได้มาก็ดี ขออันสิ่งตี้เป๋นมงคล เป๋นบุญ เป๋นกุศลนั้น เป๋นผลสะท้อนย้อนไปอภิบาลประทานพรปกห่มปกป้องฮักษา หื้อทุกท่านได้มีความสุขก๋ายสุขใจ๋ หื้อได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญก้านกุ่งรุ่งเรืองในหน้าตี้กิจก๋านงาน แม่นจักฮิปันมา แม่นจักหาปันได้ สมปรารถนาสมปองทุกประก๋าน เดินต้าเดินตางไปตี้ไหนก็ขอหื้อแคล้วคลาดปลอดภัยเน่อ ตุ๊ลุงก็บ่ฮู้จะเอาหยังมาสันถา เพราะว่าตื้นตันใจ๋ หันญาติธรรมญาติโยมมาหลวงหลาย ก็คงจะมีแต่เสียงธรรมเนี่ย ตี้จะมาเป๋นธรรมะของขวัญสินน้ำใจ๋ของฝากจากใจ๋จริง หื้อญาติโยมญาติธรรมได้ฟังกั๋น และตลอดจ๋นญาติโยมตี้ได้นำโฮงตานมาเน่อ ทุกโฮงตาน ขอขอบคุณจากจิตจากใจ๋จริง ทุกสิ่งทุกอย่างไอ้เต๊อะ บ่ว่าโฮงตาน บ่ว่าสิ่งของสัปปะสัปปัน อันหามาด้วยดวงจิตดวงใจ๋อันใสบริสุทธิ์ ก็ขอขอบคุณ แม้แต่เตวบุตรเตวดา ก็มาโปรยปราย ก็มาโมทนาบุญกับหมู่เฮา ฝนฟ้าก่อนนั้น โอ้ ตกลงมาทะถังหลั่งลงมา แต่ในวันงานบรรยากาศก็เย็นสบาย ปี๋นี้บ่ได้ติดพัดลมหื้อสักตี้ กู้เตื้อในเต็นท์จะมีพัดลม ปี๋นี้อากาศเย็นสบาย ฟ้าฝนก็บ่ตก หมอกม่วน ถ ะวานี้ ทะทังหลั่งลงมา ลอนเต็นท์หลังสุดท้ายจบ ฝนตกลงมาพอดี ก็โดยบุญบารมีญาติโยมศรัทธาจ้วยกั๋นอธิษฐานเน่อ วันนี้ตุ๊ลุงก็ขอพร่ำพรรณนา ขอขอบคุณ ขอบใจ๋ เพราะบ่มีสิ่งใดจะตอบแตนได้ ทานน้ำจิตน้ำใจ๋ญาติโยมศรัทธาเน่อ ถ้ามีอันใดตี้ดีๆ ตี้เป๋นมังคละ ขอน้อมถวายครูบาอาจ๋ารย์ แล้วก็ขอมอบเป๋นของขวัญจากใจ๋ตุ๊ลุง หื้อป้อออกแม่ออกศรัทธาทุกท่าน ส่วนอันไหนข้อผิดพลาด ก๋านต้อนฮับขับสู้ของตุ๊เจ้าของศรัทธานาบุญ บ่ได้อู้บ่ได้จ๋า ขาดตกบกพร่องจาใด ตุ๊เจ้าขอฮับไว้ในความผิดพลาดอันนั้นเน่อ แล้วก็จะได้นำไปปรับปรุงแก้ไขในปี๋ต่อๆ ไป ก็ขอบุญคุณฮักษาทุกท่าน เฮาว่าสืบอายุก็ขอหื้อสืบไปหลายๆ ปี๋เน่อ อย่างแม่อุ๊ยป้ออุ๊ย บางท่านก็ 80 ปลาย 90 กุกะนะโม ด้วยใจ๋อันประเสริฐก็ยังมา มาวันนั้นละลืมตุ๊กข์กั๋นหมด ลืมเฒ่ากั๋นไปหมด เพราะมันม่วน ม่วนจิต ม่วนใจ๋ ได้มาปะมาปบหมู่เดียวเสี่ยวกั๋นพ่อง ญาติธรรมต่างบ้านพ่อง อู้เอ่ยกั๋น ลืมหมดอะว่าเฮาอายุเต้าใด อันเนี้ยพวกเฮาว่าบุญกุศล ได้มาปรับ ได้มาหันกั๋น ได้มาอู้มาเอ่ยกั๋น เพราะมาหลายบ้านหลายจอง บ่ได้ง่อม บ่ได้เหงา ได้กิ๋นอิ่มกั๋นพ่อง บ่อิ่มพ่อง บ่เป๋นหยัง ในเรื่องร่างก๋าย แต่อิ่มใจ๋ หันญาติโยมศรัทธาใค่หัวอี่ป้ออี่แม่กั๋น โอ้ อายุมั่นขวัญยืนกั๋น ปัญหาร่างก๋ายก็บ่มีอุปสรรคเน่อ ขออนุโมทนาขอบพระคุณกับทุกรูปทุกต๋นทุกท่านทุกคนมา ณ โอกาสนี้ตวย ต๋ามรายก๋านวันนี้เหลือเวลาแถมประมาณสักหน้อย ญาติโยมญาติธรรมตี้ฟังอยู่ ใค่จะอู้ ใค่จะจ๋าจะเอ่ยกับตุ๊ลุงในยามเจ๊า กับอาตมาภาพเจ๊าวันนี้ก็เข้ามาได้เน่อ มีญาติโยมว่า โอ้ ฮ้องเปิ้นตุ๊ลุง ตุ๊ลุง ก็นึกว่าอายุ 70-80 มาผ่อเป๋นว่า 50 ป๋ายอยู่ก่า ก็เสียงมันออกอากาศมันอาจจะเฒ่าไปหน้อยเนาะ แต่ตั๋วจริงเสียงจริงยังบ่เฒ่าเตื้อ สาธุ ญาติโยมบางท่านก็หันกู้ปี๋ บางท่านก็ โอ้ ก่ำลังมาฮู้มาหัน กู้เตื้อได้ยินก้าเสียง บ่หันตั๋ว ได้ปบได้ปะกั๋น อ้าว ใผยังบ่ลุกเตื้อลุกเน่อ ลุกได้แล้ว 6 โมง 49 นาทีแล้ว เหลือเวลาแถมสัก 6-7 นาที ใค่จะอู้จะเอ่ยก็โทรเข้ามาเน่อ 081 783 6540 เจริญปอน ว่าได้วันนี้แม่ หา ม่วนอกม่วนใจ๋นะ อิ่มหมดแหละ วันนั้นปิ๊กกี่โมง โอ้ ดักปิ้ง แม่บัวคำ บ่ายิ้มบ่า ม่วนอกม่วนใจ๋ ปิ๊กกี่โมงบ่ฮู้เน่อ โทรศัพท์หลุดไปเหีย หันศรัทธาอี่ป้ออี่แม่จุ่มอกจิ่นใจ๋ก็ม่วนใจ๋ ตึงตุ๊ลุงตึงศรัทธา อันเนี้ยเปิ้นฮ้องว่าสืบจะต๋า สืบบุญ ลืมตุ๊กข์กั๋นไปวันนี้เต๊อะ มาฮ่วมในข่วงแก้วอาราม โว้ วันนั้นคนเฒ่าก็ถ้าจะม่วน นั่งรถราง แต่ขอสูมาตวยตี้จอดรถ สถานตี้ตี้เตรียมไว้ มันลงบ่ได้ เพราะฝนมันลงหนัก รถก็หลาย ก็เลยต้องไปจอดในโรงเรียน ในฌาปนสถาน ต๋ามถนนหนตาง เพราะเขาถ่ายภาพตางอากาศเต๋มหมด บนขัวบนหยัง โอ้ ม่วนวันนั้น เจริญพร เด็กหญิงบุญปั๋น บ่ได้มา เสียใจ๋ไปอีก 1 ปี๋ เลิกมา เลิกไป ดี บ่ต้อง เลิกคบ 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 บ่ต้องอู้กั๋นละ บ่มา บ่ต้องอู้กั๋นละ จบข่าว ของเปิ้นม่วน ปี๋นี้ ปะโถ โถ โถ เป๋นหยังว่าเล่นบ่ได้ ปี๋หน้าปะกั๋นใหม่เน่อ เจ้า ขอบคุณ ปี๋หน้าอย่ามาตัดกั๋นเนาะ สาธุ อนุโมทนาเน่อ แม่ปั๋นเน่อ เจ้า สาธุ อี่แม่เปิ้นบ่ได้มา แต่ปัจจัยเปิ้นมา ก็ขอขอบคุณ มันตัดกั๋น เป๋นหยัง ใจ๋สถานเปิ้นก็มี เปิ้นได้ตุ๊เจ้าใหม่มาแตนหลวงปู่ อยู่ปฏิบัติวัดวา ก็เป๋นหยัง อู้กั๋นแซวเล่นกั๋นบ่ได้เน่อ ไปว่าตุ๊ลุงนี่ว่าไปเลยนะ ตุ๊ลุงตึงอย่าเอี้ยะเน่อ อู้แต๊พ่องเล่นพ่อง คนตี้เกยสัมผัสแล้วจะฮู้ว่าเป๋นจาใด บางเตื้ออู้ไปนี่เสียงมันเหมือนยังสวก แต่ไม่สวกเน่อ ใจ๋ดี คนอู้ปากแหลม แต่นี่นำจาใด เจริญปอน เด็กหญิงจันทร์คำ ว่าจาใด ฟังอยู่นะเจ้า ตื่นตั้งแต่ตี 5 ละ วันนั้นบ่ได้มาหันได้เปิ้นเนาะ โอ้ มันมาบ่ได้เจ้า มันไปลำบากค่ะเนาะ 80 ป๋าย เปิ้น 95 เปิ้นยังมา 86 อะ มันบ่ไหวเจ้า มันบ่มีไฟฟ้าไป 86 แม่อุ๊ยตี้เปิ้นมาเนี่ย 97 อะ เปิ้นมา แม่นละ มันเปิ้นมีคนปาไปเนาะ ก็นี่บอกกั๋นเน่อ จะหื้อเณรเขา เอาหื้อตุ๊เจ้าเขาเอาไปเอาเครื่องบินไปฮับเอา ขอบคุณนะอุ๊ยหม่อนเน่อ เจ้า สาธุ แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ แฟนคลับประจ๋ำ ฟังกู้เจ๊ากู้ค่ำกู้ตี๋ ตี้ตุ๊ลุงจัด เสียดายแม่อุ๊ยหม่อนเปิ้นก็บ่ได้มา ก็บ่เป๋นหยัง บ่ได้มา ส่งจิตส่งใจ๋มา แม่อุ๊ยก็ 86 ละ แฟนคลับตุ๊ลุงนี่ปะโต้ อายุรวมกั๋นถ้ามีสักหมื่นปี๋ หมื่นหมื่นปี๋เนี่ย เนี่ย บุญกุศลของเปิ้น ได้ฟังตวยก็ทำหื้ออายุมั่นขวัญยืน จื้นอกจื้นใจ๋ อย่างตี้ได้บอกไปก็มีก้าเสียงธรรมเตี้ยเน่อ ป้ออุ๊ยแม่อุ๊ยตังหลาย อี่ป้ออี่แม่เน่อ ได้ฟังเสียงธรรมแล้วก็จะจุ่มอกจุ่มใจ๋ ขอเอิ้นขอบคุณไปตังปี้น้องหนองก๋ายเน่อ ตลอดจ๋นขอกราบขอบพระคุณในเมตตาบารมี ต้านอาจ๋ารย์เจ้าตุ๊ปี้เสิร์ช หรือว่าต้านผู้อำนวยการต้านปลัดประเสริฐ ได้ส่งทีมงานเอากาแฟ เอาก๋วยเตี๋ยว เอาเครปขนมมาร่วมตั้งโฮงตาน ขอกราบขอบพระคุณและอนุโมทนาบุญตวยเน่อ กับตางวัดหนองก๋าย ญาติธรรมตางหนองก๋ายเน่อ เจริญปอน เจ้า อ้าว ว่าจาใด วันนั้นได้ไปเหวันดาน่ะเจ้า แม่ลุ่มอรุณ แม่ริมอะ ไปกั๋นสามคนนั่นน่ะ ดีละ ดีละ ได้มาวันไหนก็ดีละเน่อ ถ้ามาวันงานสักวัน ก็กับแข้งขาเนี่ย ก็ไปไหว้ศาลเจ้าไป ก็แอ่วหั้นไปจ่อมตะมูวะหั้นเนี่ย ตี้หั้นตู้อย่างหั้นเนี่ย ดีละ มาวันก่อนก็จะได้อู้กั๋นดีหน่อย เจ้า วันดา เจ้า โอ้ ขนาดวันนั้นยังบ่ได้อู้ดี คนก็หลาย เจ้า เอาบะม่วงไปน่ะกะ โอ้ นั่นน่ะ เอามาฉัน ฉันกับข้าวลำอะ บะม่วง มันบ่ค่อยนี่ดีเนาะ มันปลายปี๋ละ เจ้า มันนวลน่ะกะ มันสีนวลน่ะ โอ้ เปิ้นเอาลงอึด ดีละ ขอบคุณนักๆ เน่อ เน่อ เจ้า ขอบคุณ ม่วนดี บุญฮักษา เจ้า ใค่ไปจะต๋ายวันตี้ 25 นะ ปี๋หน้า โอ้ ใค่ไปกั๋น ปี๋หน้าก็มาดีๆ เนาะ เจ้า โอ้ ไปเซาะเลขตี้วัดบ่มีไหนสักตี้ ลอตเตอรี่นะตุ๊ลุง เอาหลายๆ เลขกั๋นเน่อ 139 นะ บ่หนีเนาะ เจ้า โอ้ เป๋นเลขตี้วัด เข้าเหมาไปหมดเนาะ อ๋อ เป๋นเลขตี้วัดตรงกับวัดต้นแก้วอะ วัด เลขตี้วัดก็ตรงกั๋นนะเจ้า ปี๋หน้าก็เอาใหม่ ขอบคุณนักๆ เน่อ บุญฮักษา อยู่ดีมีสุขเน่อ ร่มโพธิ์ร่มไทรมันเมินเน่อเจ้า สาธุ สาธุเน่อ แม่อุ๊ยอวยปอนหื้อ โอ้ ดีอกดีใจ๋ 80 ป๋ายกั๋น 90 ป๋ายกั๋น บ่นักบ่หนา ขอมีอายุยืนยาวนักแหละ แม่อุ๊ยเข้าไปพ่องสักซาวเอาเน่อ เจริญปอน เจ้า แม่หอมละอ่อนเข้าไปเน่อ ได้ฮับละ แม่อุ๊ยจันดีนะ ฮู้ละ ได้ฮับเรียบร้อยละ เสียงก็จ๋ำได้ละ เด็กหญิงจันดี บ้านโต้งข้าวตอก ฮอมมาเรียบร้อย ได้ฮับเรียบร้อยแล้วเน่อ น้ำต๋าบ่ย้อยอะ ไปบ่ได้อะ น้ำต๋าไหลขึ้น น้ำต๋าย้อย น้ำต๋าย้อยขึ้นหน้าผากบ่ ไห้เข้าหา ไห้หาพระครูน่ะ อย่างนี้ได้อย่างนี้ แม่ว่า เอ้ย ไปบ่ได้เนาะ อ่อนเข้าไปเนาะ เป๋นหยัง ได้ละเน่อ เจ้า อยู่ไหนป้อม่วนเนาะ สามอายุเนาะ แม่จ๋า อยู่ไหน เจ้า อยู่ไหนป้อม่วนนั่งไห้น้ำต๋าไหลขึ้นหน้าผากเลี่ยๆ บ่ แม่นะ ไปบ่ได้นะ เป๋นหยัง บ่เป๋นหยัง บ่เป๋นหยัง เจ้า ส่งจิตส่งใจ๋มาก็ดีแล้วเน่อ เจ้า เจ้า สาธุ อนุโมทนาบุญเน่อแม่เน่อ สาธุ แม่นี่เน่อ ขอบุญพระครูอยู่ดีมีสุข ร่ำมีสุข 85 86 แล้วเจ้า เออ สาธุ สาธุ เอาเปาะกั๋นเตื้อของแม่อุ๊ยม่อนจันทร์คำเนาะ นั่นก็86 นี่ 86 ยกถวายตุ๊ลุงหมดเนาะ 86 อะไร 286 160 172 ปี๋พอดี ขอบคุณเน่อ สาธุ เจริญปอน เจริญปอน โยมแม่ปานีว่าจาใด เจ้า ฟังอยู่เจ้า เออ สาธุ วันนั้นขาดตกบกพร่องประการใด สุมาอภัยเด้อ เจ้า เดี๋ยวหมั่นมา เจ้า เออ เออ ขอบคุณ อนุโมทนาบุญเน่อ เจ้า ฟังอยู่เจ้า สาธุ เจ้า โยมแม่ปราณี วันนั้นเปิ้นเอาทองมาฮ่วมแหมบาท เป๋นบาทตี้สาม ก็ขอขอบคุณอนุโมทนาบุญ เออ ในเรื่องของพระพุทธรูปพระเจ้าทองคำเน่อ แล้วบุญนี้ก็บุญต่อ จะไปลืมเต๊อะเน่อ เข้าใจ๋ว่าเฮาคงจะได้หล่อเป๋นรูปเป๋นองค์สารูปก็ประมาณเดือนพฤศจิกายนนี้ละ คงจะวันกฐินนั่นน่ะ จะใดก็จะไปลืมเน่อ ค้างแถมประมาณ10 บาท 9 บาทป๋าย 10 บาทเนี่ย บ่แน่ใจ๋เน่อ เดี๋ยวว่าตุ๊ลุงก็บ่ได้ก็10 ป๋าย 10 ป๋ายนะ วันนั้นมาค้าง15 บาท ต๋อนนี้โยมแม่ปานีเอามา1 บาท ต้านจ๋ารย์ปลัดบุญช่วย เลขานุการวัดบุโคกเหนือมาบาท แล้วก็โยมเอามาน้อยๆ นิบๆ มาฮอมก็ได้ประมาณ2 บาทป๋าย 3 บาท หลวงป้อวัดลำเปิง เปิ้นเอามาฮอมบาท ก็ค้างเนี่ยประมาณบ่เกิน12 บาทก็หา เดี๋ยวจะเอาข้อมูลแน่นอนแถมกำเน่อ เพราะว่าอันนี้ประมาณนะ ประมาณ12 บาท 10 ป๋ายเนี่ย ก็ขอบคุณตวยเน่อ มีอยู่ก่อแหมสักสาย ใผจะอู้ตวยตุ๊ลุงเจ๊าวันนี้ ก็เดี๋ยวก็จะได้เข้าสู่รายการอื่น เวลาก็จะหมดแล้วเน่อ วันนั้นปี้น้องตางหนองก๋ายมากั๋นจ๊าดหลาย บ่ได้จีมสักกำ เคร็บ เคร็บ แคร็บ แคร็บ ลำ วันนั้นจ๋ารย์ปลัดประเสริฐเปิ้นว่า ผมจะเอากาแฟไป ก๋วยเตี๋ยวไป แล้วก็เคร็บ ก็เลย อะหยังเป๋นเคร็บ อะไรนะ ก็ว่าเคร็บ สระเอ คอควาย รอเรือ ปอปลา อ่านว่าเคร็บ มันเป๋นจาใดก็บ่ฮู้เน่อ บ่ได้จีม เป๋นหยังเปิ้นเอามา โอ้ อุตส่าห์ปะโต้ หนองก๋ายมาวังสิงห์คำนี่ วังสิงห์คำไปหนองก๋ายนี่ ถ้าใจ๋บ่เถิงใจ๋นี่ มันฮ้ายบ่ดีได้มาเน่อ ก็แม่อุ๊ยก็ปะแป๋ เออ แล้วใผฮู้เอาหม้อมาลืมเน่อ เฮ้อ เลี้ยงเพลม่วน จะลืมหม้อน่ะ อะหยังก็เปิ้นเขียนจื้อเดี๋ยวตุ๊ลุงลืมไป ใผลืมหม้อไว้นี่น่ะ เพราะว่าเปิ้นเอาใส่แก๋งผักขี้เหล็ก ก็ว่าแก๋งอะหยังมาเนี่ยนี่ เอามาถวายเพล เมาลูนเบอร์ เลยลืมหม้อ แต่เก็บไว้หื้อแล้วเน่อ ก็ว่าจะถวายเข้าวัดก็บอก ถ้าวันนั้นถ้าจะมาเอาก็มาเอา เขาล้างเก็บไว้หื้อเรียบร้อยละ เอาละ วันนี้ขอขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ ตี้ติดต๋ามฮับฟัง เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อน วันพูกวันฮือวันต่อๆ ไปก็ฟังจักเข็บหัวแสง มันจะเป๋นจาใด ก็หื้อติดต๋ามฟังไป อยู่ดีมีสุข อายุมั่นขวัญยืน เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง